2559ครับตำแหน่งนางงามของชาติเชียงใหม่รางวัลเงินสด 20,000 บาทพร้อมกับมงกุฎสายสะพายและโล่เกียรติยศนะครับตำแหน่งรางวัลรองอันดับ1นะครับรางวัลเงินสด 15,000 บาทพร้อมกับสายสะพายและโล่เกียรติยศนะครับตำแหน่งรองอันดับ2รางวัลเงินสด 12,000 บาทครับตำแหน่งหวานใจสุวรรณชนรางวัลเงินสด 10,000 บาทด้วยกันนะครับคือวันนี้เราจะมีด้วยกัน4รางวัลด้วยกันนะครับท่านผู้มีเกียรติทุกท่านครับนี่คือสาวงามผู้เข้าประกวดทั้ง30หมายเลขนะครับ Also after this I will announce the 10 finalists who are going to go into the next round. After this all of these 10 finalists will go and show themselves in the front of our committees and after that we're gonna select them into last four finalists to answer the questions from the committee and we're gonna know who's gonna be the winner for tonight.ท่านผู้มีเกียรติทุกท่านครับก็คือวันนี้การประกวดนางงามบุพชาติเรานะครับภายใต้แนวคิดงามอย่างมีคุณค่าสง่าและสร้างสรรค์ครับในการประกวดมากงานมากกรรมไม้ดอกไม้ประดับประจำปี2559นะครับ Yes of course for our good supporter I would like to say thank you to Chiang Mai Province Ministry of Tourism Chiang Mai Provincial Administrative Organization Chiang Mai MunicipalityChiang Mai Local Administrative Unit Number 1 Media The Organizer for tonight's contest. ขอบคุณผู้ให้การสนับสนุนในวันนี้นะครับจังหวัดเชียงใหม่กรมการท่องเที่ยวองค์การบริหารส่วนจังหวัดเชียงใหม่เทศบาลนครเชียงใหม่องค์กรปกครองส่วนท้องถิ่นและบริษัทจำวันมีเดียดำเนินการประกวดครับคืนวันนี้ครับ Yes of course. So I want to see not just only do those good supporters. I also would like to say thank you to Coca-Cola Thai Nam Team and alsoIn Hotel Sapphire Chiang Mai, Lai Chong Shop, Tara Company. So all of those are also good supporters for tonight's contest. And also for the winner today, the winner will have a chance to sit on a flower float for tomorrow morning. And of course, when we talk about the flower festival in Chiang Mai, this one is the 40th time that we hold this kind of event.It is one of the biggest events in Chiang Mai besides the Songkran Festival. Of course, it can draw the people all around the world to come to Chiang Mai during this festival as well. And it is the best flower festival of the year that we win from Canada.ทุกท่านครับในนามของจังหวัดเชียงใหม่กรมการท่องเที่ยวกระทรวงการท่องเที่ยวและกีฬาองค์การบริหารส่วนจังหวัดเชียงใหม่เทศบาลนครเชียงใหม่นะครับองค์กรปกครองส่วนท้องถิ่นท่านคณะกรรมการท่านสื่อมวลชนทุกท่านนะครับในวันนี้ที่เราได้ร่วมกันจัดงานมหกรรมไม้ดอกไม้ประดับในวันนี้ครับโดยบริษัทนาบวันมีเดียดำเนินการประกวดขอบคุณบริษัทธาราจำกัดร้านลายทองอินโฮเทลทอดแพบริษัทพึ่งน้อยเบเกอรี่ครับโค้ดบริษัทไทยน้ำพิษจำกัดในวันนี้ขอบคุณทุกหน่วยงานนะครับหน่วยงานภาครัฐและเอกชนที่เราร่วมกันจัดงานในค่ำคืนวันนี้ครับการจัดงานมหกรรมไม้ดอกไม้ประดับนะครับทุกท่านจะได้ชมความสวยงามดอกไม้บานสะพรั่งทั่วทั้งเมืองเชียงใหม่ตั้งแต่วันนี้นะครับไปจนถึงวันที่7กุมภาพันธ์นี้ครับซึ่งการจัดงานมหกรรมไม้ดอกไม้ประดับนั้นนะครับภายใต้แนวคิดดอกไม้สะพรั่งงามสมโภช60รอบนักศัตรู720ปีของจังหวัดเชียงใหม่ในวันนี้ด้วยในปีนี้ด้วยนะครับ And for the Chiang Mai Flower Festival 2016 this one is not just only the 40th of this kind of event but you know like one of the things is that today we organize that we hold that like bigger and bigger normally the place that we will park our flower cartIt's just only at Sun Wok Hat Park, but right now we have many, many more places for you to visit.
and take a photo with our flower cart or flower float. And of course, tomorrow morning at 8 in the morning, if you wake up, if you're an early bird, I would like to invite all of you to join with us. We have like more than 30 flower float and we'll move from the train station to Sun Bok Hat. And of course, this place, the Top Hekka, is one of the places that all of the 30 flower floats will pass in the front. And not just only at this place, but also many other places that we can see the flower float as well. การจัดงานมากมายดอกประดับครั้งที่40ของจังหวัดเชียงใหม่ในวันนี้เราเริ่มต้นขึ้นแล้วและในพรุ่งนี้ทุกท่านก็จะได้ชมขบวนรถบุพชาติด้วยครับและนี่คือ30สาวงามผู้เข้าประกวดนางงามบุพชาติประจำปี2559ค่ำคืนวันนี้นะครับเราจะไปประกาศผลการคัดเลือกผู้เข้ารอบทั้ง10ท่านสุดท้ายดังต่อไปนี้ครับ And also these are the number of the 10 finalists 26ครับนางสาวกฤษกรต้องใจครับตอนนี้เหลือ3ท่านสุดท้ายนะคะได้แก่หมายเลขหมายเลข4ค่ะนางสาวธัญรัตน์รอดรุ่งวรกิจค่ะด้วยครับเหลืออีก2ท่านนะครับอีก2ท่านสุดท้ายเป็นล่าTwo numbers will go to the 10 finalists. Goes to number 14. My leg 14, ค่ะ ขอบคุณวันนี้ด้วยนะครับ นางสาวพราเพชรอินตันครับ และหมายเลขสุดท้ายนะครับ ท่านสุดท้ายที่เข้ารอบ 10 ท่านค่ำคืนวันนี้ ขอแสดงความยินดีกับหมายเลข 17 ครับและนี่คือสิบสาวงามผู้เข้ารอบทั้งสิบท่านนะครับและขอเสียงปรบมือเป็นกำลังใจให้กับน้องๆหมายเลขที่เหลือด้วยครับขอแสดงความยินดีด้วยนะครับและเป็นกำลังใจกับน้องๆทุกหมายเลขในดาวของจังหวัดเชียงใหม่ขอบคุณน้องๆทุกท่านด้วยนะครับ